สวัสดียามมื้อเช้าค่ะทุกคน ตอนนี้ก็น่าจะประมาณ 7 โมงเช้าแล้ว นี่ก็ได้เอาลูกชายเข้าครัวนำค่ะ ตอนนี้ปล่อยไว้ผู้เดียวบ่ได้เลยค่ะทุกคน จะบอกว่าปีนป่ายย่างเก่งแล่นเก่งแฮง คุบนำก็บ่ทันค่ะ นี่ลูกชายก็น่าจะได้ 1 ขวบ 6 เดือนแล้วค่ะ นี่บ่ต้องไปเฮ็ดหยังให้มันเมื่อยหรอกค่ะทุกคน นำก้นลูกก็เมื่อยพอแฮงแล้ว อันดับแรกเลยแม่ก็สิพานึ่งข้าวนึ่งน้ำ หุงข้าวไว้ก่อน ก็สิไปหาอาบนงอาบน้ำก่อนเด้อค่ะ แม่จั่งสิมาเฮ็ดแนวอยากแนวกิน มื้อนี้ก็ตามที่เว้าไว้เลย ว่าสิมาเฮ็ดหมกหม้อให้เบิ่งค่ะทุกคน แรกแม่ก็สิตำพริก ตำหัวหอม ตำตะไคร้ เครื่องไว้เรียบร้อยก่อนค่ะ ลวกหมูสามชั้นไว้เด้อค่ะทุกคน ที่อาจสิใส่เป็นกระดูกหมูก็แซ่บเด้อค่ะทุกคน ต้องมาต้มกระดูกหมูให้มันเปื่อยก่อน ผสมก็ตามนี้ได้เลยค่ะ นี่แม่ก็ต้มไว้ตั้งแต่มื้อวันอาทิตย์ละค่ะทุกคน ก็บ่มีอิหยังหลายเลยค่ะ ใส่แค่ผงนัว รสดี กะทิ น้ำยานาง ก็เป็นข้าวเบียร์ค่ะทุกคน ก็เฮาเอาไปตั้งไฟนี่ เฮาต้องตั้งไฟอ่อนๆ แฮงมันสิไหม้ก่อนสุกค่ะ ตั้งไฟหม้อไว้เรียบร้อยแล้ว สิมาคั่วพริกไว้กินกับค่ะทุกคน สิเข้ากันปานหยัง คั่วพงคั่วพริกแล้ว หันมาเบิ่งหม้อเฮาน่าจะได้แล้วค่ะ ก็ใส่หมูที่ต้มไว้ ข้าวเบียร์ ผักอีตู่ แค่นี้ก็เรียบร้อยแล้วค่ะ ได้กินข้าวงายนำกัน